핑크퐁 거기! 책 속엔 내가 알고 싶은 모든 게 담겨있어 난 책이 정말 좋아 궁금해 하늘은 왜 파란지 난 궁금해 우주는 얼마나 큰지 또 궁금해 공룡이 살던 시대 정말 궁금해 난 궁금해 페이지를 넘길 때마다 펼쳐지는 신비한 세상 책 속엔 나의 모든 질문에 해답이 있지 책은 모든 걸 알고 있어 난 호기호기 호기심이 넘쳐 호기호기 궁금한 게 많아 난 호기호기 더 알고 싶어 전 책 속에 신비한 세상 호기호기 호기심이 넘쳐 호기호기 호기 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 호기호기 더 알고 싶어 호기호기로는 호기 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 호기호기 호기호가 다음 영상에서 만나요.